హలో పిల్లలు. మిమ్మల్ని మరొకసారి ఆన్లైన్ సండే స్కూల్లో కలవడం మాకు చాలా చాలా సంతోషంగా ఉంది. అవును పిల్లలు, మేము చాలా సంతోషంగా ఉన్నాము. ఈరోజు మనము బైబిల్ నుండి చాలా విషయాలు నేర్చుకోబోతున్నాం. అయితే మన సండే స్కూల్ మొదలు పెట్టుకోకముందు యేసు ప్రభు వైపు చూసి ప్రార్థన చేసి ఆయన సహాయము వేడుకుందాము. చేతులు జోడించండి, కళ్ళు మూసుకోండి, తలలు వంచండి. ప్రేమగల ప్రభువా, ఈరోజు మాకు ఇచ్చినందుకు వందనాలు తండ్రి. మాకు తోడున్నందుకు వందనాలు. ఇన్ని రోజులు మమ్మల్ని క్షేమంగా భద్రపరిచినందుకు వందనాలు. ఈరోజు సండే స్కూల్ అంతట్లో మీరు మాకు తోడుంటారని నమ్ముతూ యేసయ్య అతి పరిశుద్ధ నామంలో అడిగి వేడుకుంటున్నాం తండ్రి, ఆమేన్. పిల్లలు, మీకు చాలా సంతోషంగా ఉన్నప్పుడు లేదా మీరు చాలా బాధపడుతున్నప్పుడు మీకు ఎవరైతే చాలా ఇష్టమో వాళ్ళతోనే మాట్లాడాలనుకుంటారు కదా. కానీ వాళ్ళు మీకు ఎప్పుడు మీతో పాటు వాళ్ళు ఉండలేరు. కానీ ఈరోజు మన పాటలో మీరు ఎవరితో ఎల్లప్పుడూ అన్ని సమయంలో సంతోషమైన బాధ అయినా ఏ టైంలోనైనా ఎవరితో మీరు మాట్లాడవచ్చో ఈరోజు మన పాటలో మనము నేర్చుకుందాం. ఉదయ సాయంత్రమెన్నడు ప్రార్థింపయేసు నేర్పించెను. ఉదయ సాయంత్రమెన్నడు ప్రార్థింపయేసు నేర్పించెను. ప్రార్థింతును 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 యేసు వలె ప్రార్థింతును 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 యేసు వలె రోదే వలె ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును రోదే వలె ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును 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 ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును ప్రార్థింతును ప్రార్థింతును. విశ్వాసముతో ఉదయ సాయంత్రమెన్నడు ప్రార్థింపయేసు నేర్పించెను. ఉదయ సాయంత్రమెన్నడు ప్రార్థింపయేసు నేర్పించెను. ప్రార్థింతును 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 యేసు వలె ప్రార్థింతును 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 యేసు వలె. పిల్లలు, పాట యొక్క అర్థాన్ని వివరిస్తాను, జాగ్రత్తగా వినండి. ఉదయ సాయంత్రం ఎన్నడు. ఉదయం అంటే మార్నింగ్, పొద్దున కదా. సాయంత్రం అంటే సాయంత్ర సమయంలో. ఎన్నడు అంటే ఎల్లప్పుడు. ఓకే, ఉదయమైనా పొద్దునైనా సాయంత్రమైనా ఏ సమయంలోనైనా ప్రార్థింప యేసు నేర్పించేను. యేసు ప్రభు ప్రార్థన చేయమని నేర్పించాడు. ఏ సమయంలోనైనా ప్రార్థన చేయొచ్చని నేర్పించాడు. ఎలా నేర్పించాడో తెలుసా? ఆయన జీవితం ద్వారా. ఎన్నోసార్లు బైబిల్లో యేసు ప్రభు ఉదయము చాలా ఇంకా ఎవ్వరు లెగక ముందే వెళ్ళి ప్రార్థనలో సమయం గడుపుతున్నాడు అని వాక్యంలో ఉన్నది. మరి రాత్రి సమయంలో కూడా మరి యేసు ప్రభు శిష్యులు నిద్రపోతున్నారు, కానీ యేసు ప్రభు మాత్రం ప్రార్థనలో సమయం గడుపుతున్నాడు. అయితే ఉదయము సాయంత్రము ఎల్లప్పుడూ ప్రార్థనలో ఉండొచ్చని నేర్పిస్తున్నాడు. ఇంకా ప్రార్థింతును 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 అంటే అది నువ్వు తీసుకుంటున్న నిర్ణయం. నేను ప్రార్థిస్తాను. ఎలాగా? యేసు వలె. యేసు వలె అంటే యేసు ప్రభు లాగానే నేను కూడా ప్రార్థన చేస్తాను అని దాని యొక్క అర్థం. రోదే వలె ప్రార్థింతును. బైబిల్లో ఒక చిన్న పాప ఉన్నది, తన పేరు రోదే. ఆమె లాగానే ప్రార్థించాలి, విశ్వాసముతో ప్రార్థించాలి. విశ్వాసముతో అంటే
మనం ఏదైతే ప్రార్థన చేస్తున్నామో దేవుడు దానికి సమాధానం ఇస్తాడు అని నమ్మకం ఉంచి ప్రార్థన చేయడం. ప్రార్థింతును విశ్వాసముతో ప్రార్థింతును. మనం ప్రార్థన చేసేటప్పుడు విశ్వాసముతో ప్రార్థన చేయాలి. మరి పిల్లలు, నీ హృదయంలో యేసుప్రభు ఉన్నట్లయితే యేసుప్రభు నువ్వు ప్రార్థన చేసినప్పుడు ఆయన వింటాడు, జవాబిస్తాడు అని నమ్మకం ఉంచి జీవించాలని దేవుడు ఆశిస్తున్నాడు. మరి నీ హృదయంలో యేసుప్రభు లేనట్లయితే లెసన్ టైంలో యేసుప్రభుని మీ హృదయంలోకి ఎలా ఆహ్వానించాలో అక్క చెప్తారు, నువ్వు జాగ్రత్తగా విని తెలుసుకోవచ్చు. మరి పాటని ఇంకొకసారి పాడతాము, జాగ్రత్తగా విని మీరు పాడడానికి ప్రయత్నించండి. ఉదయ సాయంత్రమెన్నడు ప్రార్థింప యేసుని పెంచెను. ఉదయ సాయంత్రమెన్నడు ప్రార్థింప యేసుని పెంచెను. ప్రార్థింతును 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 యేసువలే ప్రార్థింతును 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 యేసువలే దేవలే ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును దేవలే ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును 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 ప్రార్థింతును. విశ్వాసముతో ప్రార్థింతును ప్రార్థింతును ప్రార్థింతును. విశ్వాసముతో ఉదయ సాయంత్రమెన్నడు ప్రార్థింప యేసుని పెంచెను. ఉదయ సాయంత్రమెన్నడు ప్రార్థింప యేసుని పెంచెను. ప్రార్థింతును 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 యేసువలే ప్రార్థింతును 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 యేసువలే. అబ్బా, ఇప్పుడెందుకు ఫోన్ చేస్తున్నాడు? తర్వాత ఎప్పుడైనా మాట్లాడొచ్చులే. పిల్లలు, కొన్నిసార్లు మనమైనా మన ఇంట్లో పెద్దవాళ్ళైనా ఎవరైనా మనకు నచ్చని వాళ్ళు ఫోన్ చేస్తే మాట్లాడాలనిపించదు కదా. కొన్నిసార్లు మనకు నచ్చిన వాళ్ళు కూడా ఫోన్ చేసినప్పుడు మనకు మాట్లాడాలని లేకపోతే ఫోన్ ఆన్సర్ చేయము. ఈరోజు మన కంటత వాక్యంలో మనకి ఎప్పుడు మాట్లాడాలని ఉన్నా, ఏ సమయంలోనైనా వినడానికి సిద్ధంగా ఉన్నది ఎవరో నేర్చుకుందాము. నేను బైబిల్లో నుంచి చదువుతాను, మీరు జాగ్రత్తగా వినండి. యెర్మయా 33:3 నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. పిల్లలు, బైబిల్ ఇది దేవుని వాక్యం. దేవుని వాక్యము 2 భాగాలుగా వేరు చేయబడింది. ఒకటేమో పాత నిబంధనము, ఇంకొకటి కొత్త నిబంధన. అయితే ఈరోజు కంటత వాక్యము పాత నిబంధనలో నుంచి నేను చదివాను. మీకు సులువుగా కనిపించడానికి నేను ఒక విజువల్ తీసుకొచ్చాను. కనిపిస్తుందా? ఓకే, నేను ఒకసారి చదువుతాను, వినండి. యెర్మయా 33:3 నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. అయితే పిల్లలు, ఈ వచనము, ఈ మాటలు దేవుడు నీతో నాతో మాట్లాడుతున్నాడు అన్నమాట. నీతో నాతో చెప్తున్నాడు. నాకు అని మొరపెట్టమని చెప్తున్నాడు. నాకు అంటే ఎవరు? దేవుడు, తండ్రి అయిన దేవుడు.
మొరపెట్టుము అంటే ప్రార్థన చేయు, అంటే నాతో మాట్లాడు అని దేవుడు చెప్తున్నాడు. నేను అంటే దేవుడు, ఆయన నీకు అంటే నువ్వు, నీకైనా నాకైనా ఎవరికైనా లేదు. ఎవరైతే యేసయ్య బిడ్డలో వాళ్ళ మొరను వింటాడు. నేను నీకు ఉత్తరం ఇచ్చేదను అంటే సమాధానం ఇస్తాడు, జవాబిస్తాడు. ఏదైతే మనం అడుగుతామో, ఏదైతే దేని గురించి అయితే మనం ప్రశ్నిస్తామో దానికి యేసు ప్రభు సమాధానం ఇస్తాడు అని వాగ్దానం చేస్తున్నాడు. ఎక్కడి నుంచి? యెర్మయా 33:3. ఒకసారి నా వెనకాల చెప్పడానికి ప్రయత్నిస్తారా? యెర్మయా 33:3. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. ఈ వచనము సులువుగా గుర్తుంచుకోవడానికి నేను యాక్షన్స్తో పాటు నేర్పిస్తాను. మీరు ఎంత ఫాస్ట్గా నేర్చుకుంటారో చూద్దాం. యెర్మయా 33:3. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. మరొకసారి ట్రై చేద్దామా? యెర్మయా 33:3. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. మరి పిల్లలు, నీ హృదయంలో యేసు ప్రభు ఉన్నట్లయితే నువ్వు ప్రార్థన చేసినప్పుడు యేసు ప్రభు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడు అని నమ్మకంతో అనుదినము జీవించాలని దేవుడు ఆశిస్తున్నాడు. నీ హృదయంలో యేసు ప్రభు లేనట్లయితే ఈరోజు నువ్వు లెసన్ టైంలో అక్క చెప్తుంది, నువ్వు జాగ్రత్తగా విను. యేసు ప్రభుని నీ హృదయంలోకి రమ్మని నువ్వు ఆహ్వానించవచ్చు. అప్పుడు నువ్వు కూడా అనుదినము యేసు ప్రభుతో మాట్లాడొచ్చు, ఆయన జవాబు కోసము ఎదురు చూడొచ్చు. మన కంఠత వాక్యాన్ని ఒక్కసారి నా వెనకాల చెప్పండి, దాని తర్వాత మరొకసారి కలిసి చెప్పడానికి ప్రయత్నిద్దాం. యెర్మయా 33:3. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. మరొకసారి అందరం కలిసి చెప్తాం. ఓకే, 1 2 3 స్టార్ట్. యెర్మయా 33:3. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. యెర్మయా 33:3. పిల్లలు, దేవుని వాక్యం వినకముందు ప్రార్థించుకుందాం. ప్రేమ గల పరలోక తండ్రి, జీవం గల మా నాయన, ఈరోజు మాకు ఇచ్చినందుకు వందనాలు. మీ వాక్యం వినుచుండగా మాతో మాట్లాడండి. యేసయ్య నామములో అడిగి వేడుకుంటున్నాం తండ్రి, ఆమేన్. మధ్యరాత్రి సమయంలో యెరూషలేము అనే పట్టణంలో అందరూ పడుకొని ఉన్నారు. కానీ మేరీ వాళ్ళ ఇంట్లో మాత్రం కొంతమంది ప్రార్థిస్తున్నారు. వీళ్ళంతా ఎందుకు ప్రార్థిస్తున్నారంటే, హెరోద్ అనే ఒక రాజు క్రైస్తవులందరినీ హింసిస్తున్నాడు, యేసుప్రభు గురించి చెప్తున్నాడు అనే విషయము హెరోద్ అయిన రాజుకి నచ్చలేదు. కాబట్టి వాళ్ళని ఆపేస్తున్నాడు. యాకోబు అనే శిష్యుడిని చంపివేయించాడు. హెరోదు తప్పు చేస్తున్నాడు. ఇలాంటి తప్పు పనులను బైబిల్లో పాపమని అంటారు. పాపం అంటే దేవునికి ఇష్టం లేని చెడ్డ పనులు. అబద్ధం ఆడడం, దొంగతనం చేయడం, చెప్పిన మాట వినకుండా ఉండడం, గర్వం, ఇవన్నీ దేవునికి ఇష్టం లేని చెడ్డ పనులు. అబద్ధం అంటే తప్పు చేసి చేయలేదని చెప్పడం. దొంగతనం అంటే నీది కాని వస్తువు నువ్వు తీసుకున్నప్పుడు. నువ్వు అనవచ్చు, నేను ఎప్పుడు ఎన్నడూ ఈ పనులు తప్పు పనులు చేయలేదని నువ్వు అనుకోవచ్చు. కానీ పిల్లలు, బైబిల్ ఏమంటుందంటే, ఏ భేదము లేదు, అందరూ పాపం చేశారు అని. అందరూ అంటే ఈ లోకంలో ఉన్న ప్రతి ఒక్కరు, చిన్న పిల్లలు, పెద్దవాళ్ళు,
డబ్బు ఉన్నవాళ్ళు, డబ్బు లేని వాళ్ళు, ప్రతి ఒక్కరు, అంటే నువ్వు కూడా ఉన్నావు కదా. అవును, నువ్వు కూడా. పిల్లలు, ఇంట్లో నువ్వు ఎప్పుడైనా తప్పు చేసినప్పుడు మమ్మీ డాడీ శిక్షిస్తారు కదా. అవును, స్కూల్లో కూడా టీచర్స్ శిక్షిస్తారు. అలానే దేవుడు కూడా పాపానికి ఒక శిక్ష పెట్టాడు. అదేమంటే దేవుడి నుంచి దూరం అయిపోవడం. ఎందుకంటే దేవుడు పరిశుద్ధమైన దేవుడు, ఎన్నడూ ఏ తప్పు చేయలేదు, తప్పు తలంచలేదు, తప్పు మాట్లాడలేదు, తప్పు చేయలేదు. పరిశుద్ధమైన దేవుడు నిన్ను సృష్టించాడు, నిన్ను ప్రేమిస్తున్నాడు. బైబిల్లో ఏముందంటే, నేను శాశ్వతమైన ప్రేమతో నిన్ను ప్రేమిస్తున్నానని దేవుడు అంటున్నాడు. నిన్ను ప్రేమిస్తున్న దేవుడు నువ్వు ఆయనతో ఎల్లప్పుడూ ఉండాలని నీకు ఒక మార్గాన్ని సిద్ధం చేశాడు. ఆ మార్గమే యేసుక్రీస్తు ప్రభు. పిల్లలు, మీకు యేసు ప్రభు ఎవరో తెలుసా? యేసు ప్రభు పరలోకపు దేవుడు. ఈ లోకానికి నీలాగా నాలాగా ఒక చిన్న బాబుగా జన్మించాడు. నీలాగే నాలాగే తిన్నాడు, పడుకున్నాడు, మాట్లాడాడు, నవ్వాడు. కానీ ఒక వ్యత్యాసం ఉంది. ఏమంటే, మనం పాపం చేశాము, కానీ దేవుడు యేసు ప్రభు ఎన్నడూ పాపం చేయలేదు, పాపం తలంచలేదు, పాపం మాట్లాడలేదు, పాపం చేయలేదు. పరిశుద్ధమైన పవిత్రమైన దేవుడు యేసు ప్రభు నీ పాపపు శిక్షను సిలువలో తీసుకున్నాడు, రక్తం కార్చాడు, చనిపోయాడు, సమాధి చేయబడ్డాడు, 3వ దినం తిరిగి లేచాడు, ఈరోజు జీవిస్తున్నాడు. ఇదే విషయాన్ని క్రైస్తవులందరూ యెరూషలేము అనే పట్టణంలో అందరికీ చెప్తుండేది. హెరోదైన రాజుకి నచ్చలేదు, అందుకే వాళ్ళని హింసించి తప్పు చేశాడు. అదే సమయంలో పేతురు అనే మరొక శిష్యుడు యెరూషలేము అనే పట్టణంలో అందరికీ యేసుప్రభు గురించి చెప్తూ ఉండేవాడు. దేవుని వాక్యం గురించి బోధిస్తుండగా పట్టుకోండి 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 అనే శబ్దం వినిపించింది. ఎవరని చూస్తే హెరోదైన రాజు వాళ్ళ సైనికుల్ని పంపించేశాడు. అందరూ, అక్కడున్న వాళ్ళందరూ భయపడిపోయి వాళ్ళ ఇళ్ళకి వాళ్ళు వెళ్ళిపోయారు. పేతురునైతే ఆ సైనికులు బంధించేసి జైల్లో వేయించేశారు. పిల్లలు, 16 మందిని కాపలాగా సైనికులని హెరోదైన రాజు పేతురు దగ్గర ఉంచాడు. ఇద్దరినైతే తన చేతులకి సంకెళ్ళు వేసేసి కాపలా కాయడానికి ఉంచారు. మరిద్దరిని తలుపు దగ్గర కాపలాగా ఉంచారు. ఇలాగూ ప్రతి కొన్ని గంటలకు నలుగురు వచ్చి కాపలా కాస్తుండేవారు. జైలు తలుపు కొంచెం ముందు వెళ్తే అక్కడ ఒక పెద్ద ఇనుపపు గేటు ఉంది. అది ఎంత భద్రంగా వాళ్ళు లాక్ చేసి ఉంచారంటే ఏ ఖైదీ అయినా ఈ జైలు నుంచి తప్పించుకోవడానికి వీలు లేకుండా ఉన్నట్లు బంధించేసి ఉంచేశారు. కానీ ఏ ఖైదీ తప్పించుకోలేరు. కానీ సైనికులకైతే హెరోదైన రాజు ఏమైనా ఆజ్ఞాపించాడంటే, మీరు కానీ సరిగ్గా కాపలా కాయకపోతే మిమ్మల్ని చంపేస్తానని ఆదేశించాడు. ఎందుకంటే మరుసటి రోజు పేతురుని చంపాలని హెరోదైన రాజు ఆశించాడు, ఉద్దేశించాడు. ఎందుకంటే వాళ్ళ నాయకులు సంతోషిస్తారు అనే విషయాన్ని తాను గ్రహించాడు. కాబట్టి పేతురుని ఎలాగైనా మరుసటి రోజు చంపేస్తే అప్పుడు తన నాయకులు సంతోషిస్తారని ఇంతమందిని కాపలాగా ఉంచాడు. పేతురు జైల్లో ఉన్నాడు. రాత్రి అయిపోయింది. పేతురు ఎలా ఉండుండొచ్చు పిల్లలు? ఒకవేళ బాధపడుతూ భయపడుతూ, అయ్యా రేపు నన్ను చంపేస్తారు అని ఉంటాడు అనుకుంటున్నారా? లేదు. బైబిల్ ఏమని ఉందంటే, తను ప్రశాంతంగా 2 సైనికుల మధ్యలో నిద్రపోతున్నాడని బైబిల్ చెబుతుంది. తను దేవుడు ఏం చేసినా మంచి చేస్తాడని తనకు తెలుసు కాబట్టి తను ప్రశాంతంగా నిద్రపోతున్నాడు. కానీ యెరూషలేము అనే పట్టణంలో కొంతమంది నిద్రపోలేదు. వాళ్ళందరూ ఒకరింట్లో చేరుకొని ప్రార్థిస్తున్నారు. అది ఎవరిలో మీకు ముందుగానే చెప్పాను. అది ఎవరిలో గుర్తుందా పిల్లలు? మేరీ వాళ్ళ ఇంట్లో వాళ్ళందరూ ప్రార్థిస్తున్నారు. వాళ్ళంతా పేతురు గురించి ఎందుకు ప్రార్థిస్తున్నారంటే, వాళ్ళకు పేతురు జైలు నుండి బయటికి రావడం అసాధ్యం అని వాళ్ళకి తెలుసు. అందుకనే యేసు ప్రభు వాళ్ళ ప్రార్థనని వింటాడు, జవాబిస్తాడు అనే నమ్మకంతో వాళ్ళు ప్రార్థిస్తున్నారు. పేతురుకి ప్రార్థన సహాయం తప్ప ఇంకా మేమేమి చేయలేమని వాళ్ళు గ్రహించి ప్రార్థిస్తున్నారు. పిల్లలు, మీరు ఒకవేళ అసాధ్యమైన పరిస్థితుల్లో ఉన్నారేమో, అసాధ్యమైన పరిస్థితులు ఎదుర్కొంటున్నారేమో. పిల్లలు, యేసు ప్రభుని హృదయంలో ఉన్నట్లయితే దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడు అని మీరు నమ్మకంతో జీవించాలని దేవుడు ఆశిస్తున్నారు. ఒకవేళ మీరు మీ ఇంట్లో చాలా కష్టమైన పరిస్థితిలో ఉన్నారేమో, అది మీకు అసాధ్యంగా అనిపిస్తున్నట్లయితే దేవుడు మీ ప్రార్థనను విని జవాబిస్తాడు. ఒకవేళ
ఇంట్లో ఎవరికైనా బాగాలేకుండా ఉన్నప్పుడు, లేదా మీకు నచ్చిన వాళ్ళు, మీకు తెలిసిన వాళ్ళు ఎవరికైనా అనారోగ్యంతో వాళ్ళు బాధపడుతున్నారేమో, వాళ్ళు ఇంకా బాగా అవుతారనే నమ్మకం మీకు లేనప్పుడు అది నీకు అసాధ్యమైన పరిస్థితిలా అనిపిస్తుండవచ్చు. లేదా మీ ఫ్రెండ్స్, నీ స్నేహితులు, మీ ఇంటి దగ్గర ఉన్న వాళ్ళు, లేదా ఎవరైనా నువ్వు యేసుప్రభు బిడ్డవని నిన్ను హేళన చేస్తున్నారేమో, నిన్ను బాధ పెడుతున్నారేమో, వాళ్ళని ఆపడానికి నీకు ఏ మార్గం లేకుండా నీకు అదొక అసాధ్యమైన పరిస్థితిలా అనిపిస్తుందేమో. పిల్లలు, దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడని నువ్వు నమ్మాలి. నువ్వు అనుకోవచ్చు, నేను ఏమి చేయలేను ఈ పరిస్థితిని బట్టి, నేను ఏమి చేయలేను, నాకు చాలా బాధగా ఉంది, నాకు చాలా కష్టంగా ఉంది అని నువ్వు అనుకుంటున్నామేమో. కానీ పిల్లలు, నువ్వు ఒక్కటి చేయగలవు, నువ్వు ప్రార్థించగలవు. పిల్లలు, ప్రార్థన అంటే దేవునితో మాట్లాడడం. నువ్వు దేవునితో స్వేచ్ఛగా నువ్వు దేవునితో మాట్లాడవచ్చు. ఎంత ఫ్రీగా నువ్వు మాట్లాడవచ్చు అంటే నీ బాధను, నీ కష్టాన్ని, నీకు ఏమనిపిస్తుందో మొత్తం దేవునితో నువ్వు మాట్లాడవచ్చు. ఎందుకంటే దేవుడు కూడా నీ ప్రార్థనను వినాలని ఆశిస్తున్నాడు, ఎదురు చూస్తూ ఉన్నాడు. పిల్లలు, మన కంఠత వాక్యాన్ని మనము నేర్చుకున్నాం కదా, మరోసారి మనం చెప్పుకుందాము. ఇర్మియా 33:3, నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. ఇర్మియా 33:3. పిల్లలు, దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడని నువ్వు నమ్మాలి. అసాధ్యమైన పరిస్థితిలాగా అనిపించినప్పటికీ నువ్వు ప్రార్థించవచ్చు. పేతురు స్నేహితులు, క్రైస్తవ స్నేహితులు, పేతురు జైలు నుంచి బయటకు రావడం అసాధ్యమైన పరిస్థితిలా వాళ్ళకి అనిపించింది. అయినప్పటికీ వాళ్ళు దేవుడు మా ప్రార్థనను వింటాడు, జవాబిస్తాడని నమ్మి వాళ్ళు ప్రార్థిస్తూ ఉన్నారు. కానీ పేతురైతే జైల్లో ప్రశాంతంగా నిద్రపోతూ ఉండగా అకస్మాత్తుగా ఒక పెద్ద వెలుగు ఆ గదిలోకి వచ్చింది. ఆ గదిలోకి వచ్చినప్పుడు దేవదూత ప్రత్యక్షమయ్యాడు అని బైబిల్ చెబుతుంది. అప్పుడు దేవుని దూత పేతురుతో లేవు ఇక్కడి నుంచి లేవు అని ఆదేశించినప్పుడు పేతురు చేతుల్లో ఉన్న ఆ గొలుసులు, ఆ చైన్ మొత్తం ఊడి పడిపోయింది. వెంటనే దేవదూత, పేతురు లేవండి, వస్త్రాలు ధరించుకోండి, చెప్పులు వేసుకోండి, ఇక్కడ నుంచి బయలుదేరాలి, నన్ను వెంబడించండి అన్నప్పుడు పేతురు లేచాడు, వస్త్రాలు ధరించుకున్నాడు, చెప్పులు వేసుకున్నాడు, బయలుదేరాలనుకుంటున్నాడు. కానీ తనకు ఏమవుతుందో అసలు అర్థం కావడం లేదు. ఎందుకంటే తను కలగంటున్నాడని అనుకుంటున్నాడు. కానీ దేవదూత ఏమైతే చెప్పాడో అది ఎట్లా చెప్పినట్లుగా అట్లనే పేతురు చేశాడు. వస్త్రాలు ధరించుకున్నాడు, చెప్పులు వేసుకున్నాడు, దేవదూత వెంబడించుకుంటూ వెళ్తున్నాడు. సైనికులు ఉన్నారు కదా ఆ జైలు గదిలో, ఆ సైనికులు వెనకనే నడుచుకుంటూ వెళ్ళిపోయి కొంచెం ముందుకు వెళ్ళారు. కొంచెం ముందుకు వెళ్తే ఏముంది అక్కడ ఒక పెద్ద ఇనుపపు గేట్ ఉంది. అది ఎంత భద్రంగా ఉందంటే ఎవ్వరు దాన్ని ఓపెన్ చేయలేనంత విధముగా దాన్ని భద్రంగా లాక్ చేసి ఉంచేశారు. కానీ వీళ్ళిద్దరు నడుచుకుంటూ వెళ్తుండగా అది సడన్ గా అదే ఓపెన్ అయిపోయింది. వీళ్ళిద్దరు నడుచుకుంటూ బయటకు వెళ్ళిపోయారు. చీకటిగా ఉంది. పిల్లలు, ఎందుకు చీకటిగా ఉంది? ఎందుకంటే అది రాత్రి సమయంలో జరిగింది కాబట్టి అది చీకటిగా ఉంది, నిశ్శబ్దంగా ఉంది. ఆ వీధిలోకి దేవదూత పేతురు ఇద్దరు నడుచుకుంటూ వెళ్ళిపోయారు. కొంచెం దూరం వెళ్ళిపోయిన తర్వాత దేవదూత అదృశ్యమైపోయాడు. అక్కడ అదృశ్యమైపోయిన వెంటనే పేతురు ఒంటరిగా మిగిలిపోయాడు. అప్పుడు పేతురుకి మొత్తం గుర్తొచ్చింది. అప్పుడు పూర్తిగా మేల్కొని అప్పుడు పేతురుకి ఏం అర్థమైందంటే, అవును, దేవుడు దేవదూతను పంపించి నన్ను జైలు నుండి విడిపించాడు అనే విషయాన్ని పేతురు తెలుసుకున్నాడు. అక్కడ నుండి స్ట్రేట్ గా వెళ్తే నగరంలోకి ఆ వీధి వెళ్తుంది. అప్పుడు పేతురు అయితే అక్కడి నుంచి నిశ్శబ్దంగా ఉంది, చీకటిగా ఉంది, నడుచుకుంటూ నేరుగా మేరీ వాళ్ళ ఇంటి వైపే వెళ్తున్నాడు. పిల్లలు, మేరీ వాళ్ళ ఇంటి వైపే ఎందుకు పేతురు వెళ్తున్నాడో మీకు తెలుసా? ఎందుకంటే ఎప్పుడు మేరీ వాళ్ళ ఇంట్లోనే వాళ్ళు ప్రార్థించుకునేవాళ్ళు. సో ఖచ్చితంగా నా స్నేహితులు అక్కడ నా కోసం ప్రార్థిస్తూ ఉంటారను అని నమ్మాడు. కాబట్టి మేరీ వాళ్ళ ఇంటి వైపే నేరుగా నడుచుకుంటూ వెళ్తున్నారు. కానీ పిల్లలు, మేరీ వాళ్ళ ఇంట్లో ఏం జరుగుతుంది? అవును, నిజంగానే ప్రార్థిస్తూ ఉన్నారు. అక్కడ ఒక చిన్న పాప, రోదే అనే ఒక చిన్న అమ్మాయి కూడా ప్రార్థిస్తూ ఉంది. అక్కడ ప్రార్థన చేస్తూ ఉండగా అక్కడ టక్ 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 టక్
అనే శబ్దం వినిపించింది. తలుపు తట్టే శబ్దము రోదే అనే ఒక అమ్మాయికి వినిపించింది. వినిపించిన వెంటనే రోద ఏం చేసింది? చిన్న పాప కదా, లేచి నడుచుకుంటూ వస్తుంది. కానీ నడుచుకుంటూ వస్తున్నప్పుడు ఎవరైండవచ్చు, రాత్రి సమయంలో ఎవరైండవచ్చు, భయపడి ఉండొచ్చు కదా, భయపడి ఉండవచ్చేమో. ఒకవేళ సైనికులు వచ్చారేమో, మమ్మల్ని కూడా పట్టుకొని వెళ్ళిపోతారేమో అని చాలా భయపడి ఉండవచ్చు. కానీ ఎవరైండవచ్చు, వెళ్ళి తలుపు తీసి చూద్దామని నడుచుకుంటూ ఎవరైండవచ్చు అని తొంగి వింటూ ఉంది. ఎవరైండవచ్చు అని. తలుపు తీయండి, తలుపు తీయండి అనే స్వరం రోదేకు వినిపించేసింది. రోదేకి వినిపించిన వెంటనే అది పేతురు స్వరం, నాకు తెలుసు అని ఆ సంతోషంతో తలుపు తీయకుండానే పేతురు వచ్చేసాడు, పేతురు వచ్చేసాడు, పేతురు వచ్చేసాడు అని పరిగెత్తుకుంటూ అక్కడున్న వాళ్ళందరికీ చెప్పడానికి పేతురు వచ్చేసాడు, పేతురు వచ్చేసాడు అని అందరికీ చెప్పడానికి వెళ్ళిపోయింది. కానీ అక్కడున్న వాళ్ళేమో, రోదే నీకు పిచ్చి పట్టింది, నువ్వు ఊహించుకుంటున్నావు, పేతురు ఎలా వస్తాడు, పేతురు జైల్లో ఉన్నాడు, పేతురు రాడు రోదే అని చెప్తుండగా, రోదేనేమో లేదు, నేను పేతురు స్వరాన్ని విన్నాను, పేతురు వచ్చేసాడు, తలుపు తడుతున్నాడు, వినండి వినండి అని చెప్తుండగా తలుపు తీయండి, తలుపు తీయండి అనే స్వరము వాళ్ళకు కూడా వినిపించేసింది. అందరూ ఎవరైండవచ్చు, పేతురు నిజంగా వచ్చాడా లేదా సైనికులు వచ్చేసారా అని వాళ్ళు కూడా భయపడ్డారేమో. ఒకవేళ సైనికులు వచ్చేస్తుంటే మనల్ని అందరినీ పట్టుకొని పోతారు, అప్పుడు మనం ఏం చేయాలి అని వాళ్ళు కూడా భయపడ్డారేమో. కానీ ఎవరైండవచ్చు, వెళ్ళి చూద్దామని వాళ్ళు కూడా తలుపు దగ్గరికి వెళ్ళారు. అందరూ తలుపు దగ్గరికి వెళ్ళినప్పుడు తలుపు తీయాలా వద్దా అనే భయంతో ఉండవచ్చు. కానీ వాళ్ళు తలుపు తీయాలి కదా, తలుపు తీస్తున్నారు. తలుపు తీస్తున్న వెంటనే అక్కడ పేతురు వచ్చేసాడు. పేతురు వచ్చేసిన వెంటనే వాళ్ళ సంతోషాన్ని వాళ్ళు పట్టుకోలేకపోతున్నారు. అంత సంతోషంగా వాళ్ళు ఉన్నారు. అరే పేతురు వచ్చేసాడు, కానీ వాళ్ళు నమ్మలేకపోయారు. పేతురు ఎలా వచ్చేసారు అనేది ఆ సంతోషంలో వాళ్ళు నమ్మలేకపోయారు. దేవుడు వాళ్ళ ప్రార్థనను విన్నాడు, జవాబిచ్చాడు అని వాళ్ళు నమ్మలేకపోయారు. పిల్లలు, యేసు ప్రభుని హృదయంలో ఉన్నట్లయితే దేవుడు నీ ప్రార్థనను కూడా వింటాడు, జవాబిస్తాడని నువ్వు నమ్మాలని దేవుడు ఆశిస్తున్నాడు. నువ్వు విశ్వాసంతో ప్రార్థించాలని బైబిల్ చెబుతుంది. విశ్వాసంతో ప్రార్థించడం అంటే అనుమానించకుండా దేవుడు ఖచ్చితంగా నా ప్రార్థనను వింటాడు అనే నమ్మకంతో ప్రార్థించడం. కొన్నిసార్లు విశ్వాసంతో ప్రార్థించడం కష్టం అవుతుంది కదా. ఎప్పుడంటే ఇంట్లో బాగలేకుండా ఉన్నప్పుడు వాళ్ళు బాగా అవుతారు అనే నమ్మకం నీకు లేనప్పుడు విశ్వాసంతో ప్రార్థించడం నీకు కష్టం అవుతుందేమో. లేదా నేను ఎవరైనా హేళన చేసినప్పుడు, నిన్ను బాధ పెట్టినప్పుడు, వాళ్ళని ఆపడానికి నీకు ఒక మార్గం లేనప్పుడు విశ్వాసంతో ప్రార్థించడం నీకు కష్టం అవ్వచ్చు. లేదా ఇంట్లో పరిస్థితులు అస్సలు బాగాలేవు, ఇంట్లో డబ్బులు లేవు, అలాంటి పరిస్థితుల్లో నీకు విశ్వాసంతో నువ్వు ప్రార్థించడం నీకు కష్టంగా ఉండొచ్చు. కానీ పిల్లలు, దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడు. ఎందుకంటే దేవుడు ప్రార్థనను వినే దేవుడు, జవాబిచ్చే దేవుడు. కొన్నిసార్లు నీ ప్రార్థనకు దేవుడు సమాధానము అవును, ఎస్ అనే జవాబు దేవుడు ఇస్తాడు. అంటే కొన్నిసార్లు నువ్వు ప్రార్థిస్తుండగానే నీకు జవాబు వచ్చేస్తుంది. ఇంకొన్నిసార్లు అయితే నువ్వు ప్రార్థన ముగించిన వెంటనే నీకు దేవుని దగ్గర నుండి నీ ప్రార్థనకు జవాబు వస్తుంది. కానీ ఎప్పుడు అలానే వస్తుంది అనుకుంటారా? లేదు పిల్లలు, కొన్నిసార్లు దేవుడు నీ ప్రార్థనకు జవాబు ఆగు, వెయిట్ అనే జవాబు కూడా దేవుడు నీకు ఇస్తాడు. ఎందుకంటే అది ఒక కరెక్ట్ సమయం కాకుండా ఉన్నప్పుడు నీకు వెయిట్, ఆగు అనే జవాబు కూడా దేవుడు ఇస్తాడు. కొన్నిసార్లు నీ ప్రార్థనకు నో, లేదు అనే జవాబు కూడా దేవుడు ఇస్తాడు. ఎందుకంటే దేవునికి నీ పట్ల ఇంకొక ఉద్దేశం ఉండవచ్చు, అందుకే నీకు నో అనే జవాబు కూడా ఇస్తాడు. ఒకవేళ ఎస్, వెయిట్, నో, అవును, ఆగు, లేదు అనే ఏ జవాబు ఇచ్చినా దేవుడు నీ మంచి కోరే నీకు జవాబిస్తాడని నువ్వు నమ్మాలి. యేసుప్రభు నీ హృదయంలో ఉన్నట్లయితే దేవుడు నీ ప్రార్థనకు వింటాడు, జవాబిస్తాడని నువ్వు నమ్మాలని దేవుడు ఆశిస్తున్నాడు. పిల్లలు, కానీ వాళ్ళైతే పేతురు వచ్చాడనే సంతోషంలో వాళ్ళు
వాళ్ళ ప్రార్థనను దేవుడు విన్నాడు, జవాబిచ్చాడు అని వాళ్ళు నమ్మలేకపోయారు. పేతురు అక్కడ వచ్చేసారు, సంతోషంగా ఉన్నారు. వాళ్ళు ఎంత సంతోషంగా ఉన్నారంటే వాళ్ళ సంతోషాన్ని వాళ్ళు తట్టుకోలేకపోతున్నారు. గట్టిగా మాట్లాడేస్తున్నారేమో. అందుకు పేతురు, ఆగండి ఆగండి ఆగండి, నిదానంగా వినండి, నేనేం చెప్తున్నానో వినండి అని వాళ్ళని కొంచెము ఆపివేస్తున్నాడు. అప్పుడు ఆపివేయించి తనకి ఎలా బయటికి వచ్చాడు అనే విషయాన్ని వాళ్ళకి వివరిస్తున్నాడు. దేవుడు దేవదూతని పంపించి తనను జైల్లోని విడిపించిన సంగతిని పూర్తిగా వివరించి యెరూషలేము ఉన్న క్రైస్తవులు అందరితోనూ మీరు వెళ్ళి ఈ విషయాన్ని పంచండి, చెప్పండి, వీళ్ళందరికీ దేవుడు నన్ను ఎలా జైలు నుండి విడిపించాడనే విషయాన్ని వాళ్ళందరికీ చెప్పండి. కానీ నేను ఇక్కడ నుండి వెళ్ళిపోవాలి, నేను వెళ్ళిపోతాను, కానీ మీరు వెళ్ళి అందరికీ చెప్పండి అని చెప్పించాడు. కానీ మరుసటి రోజు హెరోదైన రాజుకి పేతురు అక్కడ లేడనే విషయము తెలిసిపోయింది. ఎలా ఉంటది, చాలా కోపంగా అసలు ఏం చేయాలనేది ఆయనకు తెలియకుండా ఉండవచ్చు. ఇంతమంది కాపలాగా నేను ఉంచాను, కానీ పేతురు ఎలా తప్పించుకున్నాడని చాలా కోపంగా ఉండవచ్చు. అందరినీ యెరూషలేము పట్టణంలో పంపించి పేతురు ఎక్కడున్నాడో పట్టుకొని రండి, ఎలాగైనా పట్టుకొని రండి, ఎందుకంటే పేతురుని చంపేయాలని ఆదేశించాడు. కానీ ఎక్కడ పేతురు కనిపించలేదు. హెరోదైన రాజుకి చాలా కోపం వచ్చింది. ఆ 16 మందితో ముందే చెప్పాడు, పేతురు ఒకవేళ తప్పించుకుంటే మిమ్మల్ని చంపేస్తానని చెప్పాడు. కాబట్టి 16 మందిని చెప్పినట్లుగానే ఆ సైనికులందరినీ చంపేయించాడు. కానీ హెరోదైన రాజుకి అర్థం కాలేదు, ఇది అసాధ్యం, ఎలా జరిగింది, ఎలా పేతురు తప్పించుకున్నాడు, పేతురు తప్పించుకోవడం అసలు అసాధ్యమైన పరిస్థితి అని హెరోదైన రాజు అనుకున్నాడు. పిల్లలు, మీరు కూడా అనుకుంటూ ఉండవచ్చు, ఇది అసాధ్యమైన పరిస్థితిలో మేము ఉన్నాము, లేదా మాకు కొన్ని పరిస్థితులు అసాధ్యమైన పరిస్థితుల్లా మాకు అనిపిస్తుంది అని నువ్వు అనుకుంటున్నావేమో. యేసు ప్రభు నీ హృదయంలో ఉన్నట్లయితే దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడని నువ్వు నమ్మాలని దేవుడు ఆశిస్తున్నాడు. కొన్నిసార్లు నీ ప్రార్థనకు జవాబు అవును, ఆగు, లేదు అని వస్తుంది. ఏమొచ్చినప్పటికీ దేవుడు నీ మంచి కోరే ఇస్తాడని నువ్వు నమ్మాలని దేవుడు ఆశిస్తున్నాడు. మన కంటక వాక్యం గుర్తుందా పిల్లలు? ఒకసారి మనం చెప్పుకుందాం. ఇర్మీయా 33:3, నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చేదను. ఇర్మీయా 33:3. పిల్లలు, మీరు అనుకుంటూ ఉండవచ్చు, నేను అసాధ్యమైన పరిస్థితిలో లేను, కానీ నావి చిన్న చిన్న కోరికలే ఉన్నాయి. నాకు బట్టలు కావాలి, లేదా నాకు ఏమైనా తినడానికి కావాలి, నాకు స్కూల్కి ఫీజు కావాలి, లేదా నేను బయటికి వెళ్ళి అందరిలాగే ముందులా వెళ్ళి ఆడుకోవాలనుకుంటున్నాను అని చిన్న చిన్న కోరికలే ఉండొచ్చు. అవి కూడా నువ్వు దేవునితో మాట్లాడవచ్చు. లేదా నువ్వు అసాధ్యమైన పరిస్థితిలో ఉన్నావేమో, ఇంట్లో బాగాలేకుండా ఉన్నారేమో, లేదా నీకు తెలిసిన వాళ్ళు, నువ్వు ప్రేమిస్తున్న వాళ్ళు అనారోగ్యంతో బాధపడుతున్నారేమో, వాళ్ళు బాగవుతారు అనే నమ్మకం నీకు లేకుండా వచ్చు. అదొక అసాధ్యమైన పరిస్థితిలా నీకు అనిపిస్తుందేమో. లేదా పిల్లలు, నిన్ను ఎవరైనా బాధ పెడుతున్నారేమో, నిన్ను హేళన చేస్తున్నారేమో, నువ్వు యేసుప్రభు బిడ్డవని నిన్ను హేళన చేస్తున్నారేమో, వాళ్ళని ఆపడానికి నీకు ఒక మార్గం లేకుండా ఉందేమో. అది నీకు ఒక అసాధ్యమైన పరిస్థితిలా నీకు అనిపిస్తూ ఉండవచ్చు. చిన్న విషయం అయినప్పటికీ, ఒక పెద్ద అసాధ్యమైన విషయం అయినప్పటికీ పిల్లలు, నీవు దేవునితో మాట్లాడగలవు. దేవుడు నీ ప్రార్థనను వింటాడు, జవాబిస్తాడు. నీవు దేవునితో మాట్లాడతావా? నువ్వు దేవునితో మాట్లాడతావా? చిన్న కోరికలైనా దేవునితో చెప్తావా? ఒక పెద్ద అసాధ్యమైన పరిస్థితి అయినా దేవునితో మాట్లాడతావా? దేవునితో చెప్తావా? పిల్లలు, ఒక్క ప్రార్థన దేవుడు ఖచ్చితంగా అవును అనే జవాబు ఇస్తాడు. అదే ప్రార్థన అంటే దేవుని యేసు ప్రభుని నీ హృదయంలోకి రమ్మని అడిగే ప్రార్థనను దేవుడు ఖచ్చితంగా ఎస్ అనే జవాబు ఇస్తాడు. పిల్లలు, బైబిల్లో రోమా 10:13 ఏమున్నదంటే, ప్రభు నామమును బట్టి ప్రార్థన చేయువాడెవడు వాడు రక్షింపబడును అని దేవుని వాక్యం చెప్తుంది. ప్రభు నామమును బట్టి ప్రార్థన చేయువాడెవడు అంటే నువ్వు దేవునితో ఒప్పుకోవాలి. ఏమని ఒప్పుకోవాలి అంటే, నేను పాపిని అని ఒప్పుకోవాలి. యేసు ప్రభు మా పాపపు శిక్షను సిలువలో తీసుకున్నాడు అని నమ్మాలి. యేసు ప్రభుని నీ హృదయంలోకి రమ్మని నీవు కోరుకోవాలి. అది నీ ఇష్టం. నువ్వు కావాలంటే కోరుకోవచ్చు, వద్దంటే మానేయచ్చు. అప్పుడు అది దేవునితో ఒప్పుకోవడం అంటే, ప్రభువు నామమును బట్టి ప్రార్థన చేయడము అంటే. వాడు రక్షింపబడును అంటే, ఎవరైతే నేను పాపిని అని ఒప్పుకుంటారో, యేసు ప్రభు నా పాపపు శిక్షను సిలువలో తీసుకున్నాడని నమ్ముతారో, నా హృదయంలోకి రండి యేసయ్యా అని
అడుగుతారో, యేసు నామంలో ఆమేన్ అని ప్రార్థించి అడుగుతారో వాళ్ళే రక్షింపబడతారు, అంటే దేవుని బిడ్డలు అవుతారు. పిల్లలు, ఈ ప్రార్థనను నువ్వు ఇప్పుడే చేయొచ్చు. నేను ఎప్పుడు ఎన్నడూ యేసు ప్రభుని నా హృదయంలోకి రమ్మని అడగలేదు అన్న వాళ్ళు మాత్రమే ఈ ప్రార్థనను మీరు చేయవచ్చు. ఈ ప్రార్థనకు దేవుడు నీకు ఖచ్చితంగా అవును అనే జవాబు ఇస్తాడని మీరు నమ్మి ఈ ప్రార్థనను చేయండి. మీరు చేతులు జోడించండి, కళ్ళు మూసుకోండి, తలలు వంచండి. యేసయ్య, నేను పాపిని అని ఒప్పుకుంటున్నాను, నా పాపపు శిక్షను సిలువలో తీసుకున్నారు అని నమ్ముతున్నాను, నా హృదయంలోకి రండి యేసయ్య అని యేసు నామంలో ఆమేన్ అని మీరు ఇప్పుడు ప్రార్థన చేయొచ్చు. పిల్లలు, యేసు ప్రభు నీ హృదయంలో ఉన్నట్లయితే, యేసయ్య నా చిన్న కోరికలు నీతో చెప్పుకుంటున్నాను, లేదా ఒక అసాధ్యమైన పరిస్థితిలో ఉన్నారంటే ఆ అసాధ్యమైన పరిస్థితిని కూడా దేవునితో మాట్లాడవచ్చు. యేసయ్య నామంలో ఆమేన్ అని మీరు కూడా ప్రార్థించవచ్చు. కళ్ళు మూసుకోండి, ప్రార్థించుకుందాం. ప్రేమగల మా పరలోకపు తండ్రి, జీవం గల మా నాయన, ఈరోజు మాకు ఇచ్చినందుకు వందనాలు. నాతో మాతో మీరు ప్రార్థనను వింటారు, జవాబిస్తారు అని మాట్లాడినందుకు వందనాలు. మీ జవాబులు అవును, ఆగు, లేదు అనే జవాబులు మాకు ఇస్తారు అని మాట్లాడినందుకు వందనాలు. మా చిన్న కోరికలైనా అసాధ్యమైన పరిస్థితులైనా మీతో మాట్లాడవచ్చు అని మాతో నేర్పించినందుకు వందనాలు. యేసు నామములో అడిగి వేడుకుంటున్నాం తండ్రి, ఆమెన్. పిల్లలు, నాతో పాటు నా ఫ్రెండ్ గోల్డీ వచ్చింది, మీకు పరిచయం చేస్తాను, ఆగండి. గోల్డీ, బయటికి రా. హాయ్ అక్క. హాయ్ గోల్డీ. ఏమక్క? బయటికి రా గోల్డీ, పిల్లలు నీకోసం ఎదురు చూస్తూ ఉన్నారు, బయటికి రా. అవునా? అవును. అక్క పర్లేదా? పర్లేదు గోల్డీ. ఓహో, ఆన్లైనా? అవును. ఓ, హాయ్. హాయ్. హాయ్ అక్క. హాయ్ గోల్డీ. హాయ్ పిల్లలు, బాగున్నారా? బాగున్నారు, వాళ్ళంతా బాగున్నారు. అక్క, ఆ గోల్డీ, ఈ కిరోనా ఇది ఉంది కదా, దాని వల్ల చాలా కష్టమైపోతుంది అక్క. అవును గోల్డీ. అవును, ఇంతకు నన్ను ఎందుకు పిలిచావక్క? ఎందుకంటే నేను చూసి చాలా రోజులు అవుతుంది కదా. అవునక్క, చాలా రోజులు అయిపోయింది అక్క. నేను కలిసి కూడా చాలా రోజులు అవుతుంది చాలా చాలా రోజులు అయిపోయింది అక్క. అందుకే నీతో కాసేపు మాట్లాడి కొన్ని విషయాలు చెప్పాలని, నీకు కొన్ని విషయాలు చెప్పాలని రమ్మన్నాను. ఆగు, ఏంటో తొందర, మాట్లాడుతున్నావు అంటే మాట్లాడడానికి పిలిచావా? అవును గోల్డీ. ఓహో, సరే మాట్లాడక్క. ఏం లేదు గోల్డీ, రేపు మనము ఉదయం 5 o'clock అట్లా లేచి వాకింగ్ పోదామా? ఎందుకలా నవ్వుతున్నావు? అక్క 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 5 గంటలకి ఏంటి 5 అసలు గంటలకి? మిడ్ నైట్ అక్క, మిడ్ నైట్. మిడ్ నైటా? 5 గంటలకా? మిడ్ నైట్. ఏంటి గోల్డీ, 5 o'clock ఎవరికైనా మిడ్ నైటా? నాకైతే మిడ్ నైట్ ఏనక్క. అయితే నువ్వు వాకింగ్ రాలేవా? రాలేనక్క, ప్లీజ్ అక్క. అయితే నా బెస్ట్ ఫ్రెండ్ కదక్క. పోనీ ఆగు, బెస్ట్ ఫ్రెండ్ అంటావు గానీ రావు. పోనీ 7 o'clock అట్లా షటిల్ కాక్ ఆడుకుందామా? ఏంటి పొద్దునే 7 o'clock షటిల్ కాక్ ఆడుకుందాం అక్క. గోల్డీ, 5 o'clock మిడ్ నైట్ అంటే 7 o'clock కుదా నైటే కదక్క. 7 o'clock ఎలా మిడ్ నైట్ అవుతుంది గోల్డీ? అక్క పోనీ 1 or 2 గంటల సేపు ఉంటది కదా. అప్పుడే మెల్లిగా కొంచెం కళ్ళిప్పుతాను అక్క. అప్పుడే. ఏంటి గోల్డీ, ఫ్రెండ్ అంటున్నావు, నా బెస్ట్ ఫ్రెండ్ అంటావు, కానీ నేనేం చెప్పినా రావడం లేదు. అక్క, ఈ లాక్డౌన్ వల్ల చాలా చెడిపోయానక్క, కళ్ళు ఇప్పుకోవట్లేదు అక్క. టైంకి ప్లీజ్ అక్క, అర్థం చేసుకోలేక. సరే పోనీలే, 5 o'clock కుదరదు అంటున్నావు, 7 o'clock కూడా కుదరదు అంటున్నావు. సాయంకాలం 5 o'clock కలుద్దామా? అవును. ఎప్పుడు? సాయంకాలం 5 o'clock కి. సాయంకాలం 5 o'clock. 5 o'clock. అవును. సాయంకాలం అవును. 5 o'clock. అవును అక్క, క్యారమ్ బోర్డ్ ఆడుకుందాం గోల్డీ, చాలా రోజులు అవుతుంది. అవును. మంచి వీడియో గేమ్స్ ఆడుకుంటానక్క నా ఫ్రెండ్స్ తో. అప్పుడు అంటే నాతో ఆడడానికంటే నీ ఫ్రెండ్స్ తో ఆడుకోవడం ముఖ్యమా నీకు? అంటే నేను బెస్ట్ ఫ్రెండ్ కాదా? అంటే క్యారమ్ బోర్డ్ కొంచెం బోరింగ్ కదక్క, ప్లీజ్ అక్క అర్థం చేసుకోండి అక్క. వీడియో గేమ్ భలే చాలా ఇంట్రెస్టింగ్ అన్నట్లు. క్యారమ్ బోర్డ్ బాగుంటది, కాకపోతే
అర్థం చేసుకోండి అక్క, నా బెస్ట్ ఫ్రెండ్ కదక్క నువ్వు. బెస్ట్ ఫ్రెండ్ అంటున్నావు, ఉదయం రమ్మంటే రానంటున్నావు, ఇప్పుడు సాయంకాలం రమ్మన్నా రానంటున్నావు. ఇంకేం బెస్ట్ ఫ్రెండ్ నువ్వు? అయ్యో అంత మాట అనేసావేంటక్క? ఏ ఫ్రెండ్ అయినా ఫ్రెండ్స్ తో ఉండాలనుకుంటారు, మాట్లాడాలనుకుంటారు, ఆడుకోవాలనుకుంటారు. నీవైతే అస్సలు రానంటున్నావు గోల్డీ. అక్క వన్ ఛాన్స్ అక్క, ప్లీజ్ అక్క. అయితే సాయంకాలం 7 o'clock అట్లా వస్తావా? ఏమైంది ఇప్పుడు? ఏంటక్క? ఇప్పుడు ఇంకొక సాకు వెయిటింగ్. నాకు కాదక్క, నాకు షాపు 7 o'clock షాప్ కార్టూన్ స్టార్ట్ అవుతాయి అక్క. కాదు గోల్డీ, 7 o'clock నువ్వు వచ్చినావు అనుకో, మనం ప్రాక్టీస్ చేసుకుందాము. చాలా మంది పిల్లలకు వెళ్ళి యేసయ్య గురించి చెప్పొచ్చు. వస్తావా 7 o'clock కి? అక్క ప్లీజ్ అక్క, అర్థం చేసుకోండి అక్క. ఏం అర్థం చేసుకోరు గోల్డీ? ఉదయం 5 o'clock అంటే రానన్నావు, 7 అంటే రానన్నావు, సాయంకాలం 5 o'clock అన్నా రానంటున్నావు. ఇప్పుడు 7 కూడా రాకపోతే ఇంక అప్పుడు నువ్వేం ఫ్రెండ్ నాకు? ఓరే నాయన, అంత మాట అనేసావేంటక్క? ఫ్రెండ్స్ అయితే మాట్లాడతారు, కలుస్తారు, ఆడుకుంటారు. నువ్వేమీ చేయడం లేదు, నువ్వు నా ఫ్రెండ్వే కాదు. అక్క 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 అంత మాట అనక అక్క. నేను సాయంత్రం 7 o'clock వస్తానక్క. వస్తావా? వస్తానక్క, నిజంగా? గ్యారెంటీ. నిజంగా వస్తావా? నిజంగా వస్తానక్క. ప్రాక్టీస్ చేసేసేసి వీడియోస్ చేసేసేసి మనం అందరి పిల్లలకి పంపిద్దామక్క. ఓకే, థ్యాంక్ యూ గోల్డీ. See you tomorrow 7 o'clock అక్క. థ్యాంక్ యూ. బాయ్. బాయ్ అక్క. బాయ్ గోల్డీ. బాయ్ అక్క. బాయ్ పిల్లలు. బాయ్. ఇంట్లో ఉండండి, సేఫ్ గా ఉండండి. బాయ్. చెప్పారు వాళ్ళు బాయ్. పిల్లలు చూసారా, ఎంజాయ్ చేశారా? మరి అక్క గోల్డీని బయటికి రమ్మని చెప్పి అక్క గోల్డీతో సమయం గడపాలని ఆశపడింది కదా. కానీ గోల్డీ ఏమో అక్క తనతో సమయం గడపాలని ఆలోచించకుండా, ఆయన తన పట్ల ఉన్న ప్రేమ గురించి ఆలోచించకుండా ఎన్నో సాకులు చెప్పింది కదా. పొద్దునైతే నా కళ్ళు ఇంకా అప్పుడప్పుడే లెగుస్తుంటాను అని పొద్దున గురించి సాకులు చెప్పింది. సాయంత్రం ఏమో వేరే వేరే విషయాలు, ఆమెకి ఇష్టం ఉన్న పనులు తను చేసుకుంటుంది, తన గురించే ఆలోచించింది. కానీ అక్క తన పట్ల చూపిస్తున్న ప్రేమ గురించి ఆలోచించలేదు కదా. మరి పిల్లలు అక్క గురించి ఎప్పుడైతే తన ప్రేమ గురించి గోల్డీ అర్థం చేసుకుందో, వెంటనే నేను అక్కకి ఇష్టమున్న రీతిలో ప్రాక్టీస్కి వెళ్తాను, వేరే వేరే పిల్లలకి యేసుప్రభు గురించి చెప్పడానికి నేను కూడా సహాయపడతాను అని తను అర్థం చేసుకొని తెలుసుకుంది. మరి పిల్లలు, నీ హృదయంలో యేసుప్రభు ఉన్నట్లయితే నువ్వు కూడా యేసయ్యతో ఎక్కువ సమయం గడపాలని యేసయ్య ఆశపడుతున్నాడు. నువ్వు యేసుప్రభుతో ఎంత సమయం గడుపుతావో అంత నువ్వు యేసుప్రభు గురించి ఇంకా తెలుసుకోగలవు. బైబిల్ చదువుకోవాలి, ప్రార్థన చేయాలి. ఈరోజు ప్రార్థన గురించి ప్రత్యేకంగా నేర్చుకున్నాం కదా. ప్రార్థన అంటే ఏంటి? దేవునితో మాట్లాడడం. నువ్వు దేవునితో మాట్లాడడం దేవునికి ఎంతో ఇష్టం. ఆయన ఎప్పుడు నువ్వు యేసుప్రభుతో ఎప్పుడు మాట్లాడతావు అని యేసుప్రభు ఎదురు చూస్తూ ఉంటాడు. నువ్వు మాట్లాడిన వెంటనే ఆయన సమాధానం ఇవ్వడానికి కూడా ఎదురు చూస్తుంటాడు. మీ కంఠత వాక్యంలో నేర్చుకున్నారు, పాటలో నేర్చుకున్నారు. ఇప్పుడు గోల్డీ ద్వారా కూడా యేసుప్రభుతో ఎలాగా సమయం గడపాలి అని, యేసుప్రభు నీ పట్ల చూపించిన ప్రేమని నువ్వు ఎలాగా స్పందిస్తావు, దానికి నువ్వు ఎలా స్పందన ఇవ్వాలో నేర్చుకోగలిగావు కదా. మరి పిల్లలు, ఈ వారం అంతటినే కాకుండా ప్రతిరోజు నువ్వు ప్రార్థన చేస్తూ యేసయ్యతో మాట్లాడాలి. ప్రతిరోజు నువ్వు దేవుడు నా ప్రార్థన వింటాడు అనే ఆ నిశ్చయత కలిగి ఉండాలి. అప్పుడు నీకు ప్రార్థన అనే ఆశ కూడా కలుగుతుంది. నీ హృదయంలో యేసుప్రభు లేనట్లయితే ఈ రోజు నువ్వు మళ్ళీ ఇంకొకసారి యేసయ్యని, నీకు ఇది ఇంకొక అవకాశం. యేసయ్య, నేను నీ బిడ్డ అవ్వాలని కోరుకుంటున్నాను, నేను పాపిని అని ఒప్పుకుంటున్నాను, నువ్వు నా బదులుగా నా శిక్ష తీసుకున్నావు అని నమ్ముతున్నాను. యేసయ్య నామంలో ఆమేన్ నేను ప్రార్థన చేసినట్లయితే యేసుప్రభు నిన్ను ఆయన బిడ్డగా చేసుకుంటాడు. పిల్లలు, ఈరోజు ప్రార్థన గురించి నేర్చుకున్నాము కదా. అవును పిల్లలు, ఎలా ప్రార్థించాలి, ఎప్పుడు ప్రార్థించాలి, విశ్వాసంతో ప్రార్థించాలని మనం నేర్చుకున్నాము. అయితే అనుదినము యేసయ్యకి సమీపముగా ఉండి ప్రార్థనలో సమయం గడుపుతారని మేము
ఆశిస్తున్నాము. మరి ఈరోజు మనకి ఇవన్నీ నేర్పించినందుకు యేసయ్యకు వందనాలు చెప్తామా? చేతులు జోడించండి, కళ్ళు మూసుకోండి. మన సండే స్కూల్ నడిపించినందుకు యేసయ్యకు వందనాలు తెలియపరుస్తాం. ప్రేమగల ప్రభువా, ఈరోజు సండే స్కూల్ అంతట్లో మాకు తోడున్నందుకు వందనాలు. ప్రార్థన గురించి మాకు నేర్పించినందుకు వందనాలు తండ్రి. అనుదినము మీతో సమయం గడపడానికి, విశ్వాసంతో ప్రార్థన చేయడానికి మాకు సహాయం చేస్తారని నమ్ముతూ యేసయ్య పరిశుద్ధ నామంలో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ఆమేన్. బాయ్ పిల్లలు. బాయ్ పిల్లలు.